ހުކުރު ދުވަހެއްގެ މަޣްރިބް ގަޑީގަ އަނެއްކާވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކާއި ނަބިއްޔާގެ ޙަދީޘްފުޅުތައް އަދި ހަމަ އެހެންމެ މި އާޔަތްތަކާ ޙަދީޘްފުޅުތަކާ ގުޅޭ ޢިލްމީ ވާހަކަތަކެއް ދެކެވޭ ޛިކުރުގެ މަޖްލިހަކަށް އެއްވެ މިތިބީ. ވަރަށް މުހިއްމު މައުޟޫޢަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ. މިއަދުގެ މައުޟޫޢަކީ އަޅުގަނޑުމެން އެ މައުޟޫޢެއްގެ ވާހަކަ އަބަދުވެސް ސިކުނޑީގަ ބަހައްޓަންޖެހޭ ވާހަކައެއް. އަޅުގަނޑުމެން އެ މައުޟޫޢެއްގައިވާ ބައެއްގެ ތެރެއިން ވުމަށްޓަކާ އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަންޖެހޭ ފަދަ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. މިއަދުގެ މައުޟޫޢަކީ ޤިޔާމަތް ދުވަހުން ޢަރުޝީގެ ހިޔާ ލިބޭ ހަތް ބާވަތުގެ މީހުންގެ ވާހަކަ. އެންމެ ފުރަތަމަ ޤިޔާމަތް ދުވަހާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، الْقَارِعَةُ، ހިތްތަކަށް ބިރުވެތިކަން ގެނެސްދޭ ޤިޔާމަތް ދުވަހެއް. مَا الْقَارِعَةُ، ހިތްތަކަށް ބިރުވެތިކަން ގެނެސްދޭ ޤިޔާމަތް ދުވަހަކީ ކޮން ދުވަހެއް ހެއްޔޭ؟ وَمَا أَدْرَاكَ مَا الْقَارِعَةُ، އަދި ހިތްތަކަށް ބިރުވެތިކަން ގެނެސްދޭ ޤިޔާމަތް ދުވަހަކީ ކޮން ދުވަހެއްކަން ކަލޭގެފާނަށް އަންގައިދެނީ ކޮން އެއްޗެއްތޯއޭ؟ އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الْحَاقَّةُ، ކަށަވަރުވެގެންވާ ޤިޔާމަތް ދުވަހެއް. مَا الْحَاقَّةُ، ކަށަވަރުވެގެންވާ ޤިޔާމަތް ދުވަހަކީ ކޮން ދުވަހެއް ހެއްޔޭ؟ وَمَا أَدْرَاكَ مَا الْحَاقَّةُ، ކަށަވަރުވެގެންވާ ޤިޔާމަތް ދުވަހަކީ ކޮން ދުވަހެއްކަން ކަލޭގެފާނަށް އަންގައިދެނީ ކޮން އެއްޗެއްތޯއޭ؟ މި އާޔަތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން ހިނގައްޖެ. ޔަގީން ޤިޔާމަތް ދުވަހަކީ އެއީ އަންނާނެ ދުވަހެއް. އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ވަރަށް މުހިއްމު ބައެއް އެއީ. އީމާން ކަމުގެ ތެރޭގަ ވެސް ހިމެނޭ ވަރަށް މުހިއްމު ބައެއް ޤިޔާމަތް ދުވަހުން އީމާންވުމަކީ. ހަމަ އެހެންމެ ޤިޔާމަތް ދުވަހާ ބެހޭ އެތައް ބައިވަރު ވާހަކަތަކެއް ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ. މިތަކެއްޗަށް އަޅުގަނޑުމެން އީމާންވާން ޖެހޭނެ. ހަމަ އެހެންމެ މި އާޔަތްތަކުން އެނގެން ހިނގައްޖެ ޤިޔާމަތް ދުވަހަކީ މީ ކަށަވަރުވެގެން ވެސް އަންނާނެ ދުވަހެއްކަން. ހަމަ އެހެންމެ މި ދުވަހަކީ މީ ބިރުވެރި ދުވަހެއްކަން. ހިތްތަކަށް ބިރުވެރިކަން ގެނެސްދޭ ދުވަހެއްކަން މި ދުވަހަކީ މީ. އަޅުގަނޑުމެން މި ދުނިޔޭގެ ވަގުތީ ގޯތީގަ އުޅެލުމަށްފަހުގަ، މުޞީބާތްތަކާ ކުރިމަތިލުމަށްފަހުގަ، އިމްތިޙާންތަކާ ކުރިމަތިލުމަށްފަހުގަ، މި އިމްތިޙާންތަކުން އަޅުގަނޑުމެން ފާސްވިތޯ ނުވަތަ ފޭލުވިތޯ އިނގޭނެ ދުވަސް އެ ދުވަހަކީ. ޤިޔާމަތް ދުވަހާ ބެހޭގޮތުން އަދިވެސް އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَإِنَّ الْفُجَّارَ لَفِي جَحِيمٍ. ހަމަ ކަށަވަރުން ފާޖިރު ކާފިރުން ވަނީ ޖަހަންނަމާގައި، ނަރަކާގައި. يَصْلَوْنَهَا يَوْمَ الدِّينِ. އެ ނަރަކައިން ޔައުމައްދީންގަ އެބައިމީހުން އެއްލާލެވޭނެ. ޔައުމައްދީން ނުވަތަ ޔައުމުއްދީންއަކީ އެއީ ޤިޔާމަތް ދުވަހަށް ދެވޭ ނަންތަކު ތެރެއިން ނަމެއް. وَمَا هُمْ عَنْهَا بِغَائِبِينَ. وَمَا أَدْرَاكَ مَا يَوْمُ الدِّينِ. ثُمَّ مَا أَدْرَاكَ مَا يَوْمُ الدِّينِ. ޔައުމުއްދީން، ޔައުމުއްދީން. ހައްތަހާވެސް ޤިޔާމަތް ދުވަހުގެ ވާހަކަ މި އަންނަނީ. ޤިޔާމަތް ދުވަހަކީ މީ ބިރުވެރި ދުވަހެއް، ވަރަށް ނާމާން ދުވަހެއް. އެދުވަހުން އަޅުގަނޑުމެންނާ މެދުގަ ޢަމަލު ކުރެވޭނީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ދުނިޔޭގަ ހުރި ގޮތެއްގެ މައްޗަށް ބިނާކޮށް. އަޅުގަނޑުމެން އަޑުއަހަމު އެދުވަހު އިރުވާނީ ވަރަށް ކައިރީގައި. އަޅުގަނޑުމެން އަޑުއަހަމު އެދުވަހު ވަރަށް ހޫނުވާނެ. އަޅުގަނޑުމެން ހަމަ އެހެންމެ އަޑުއަހަމު އެދުވަހު އެއްބަޔަކު އެމީހުންގެ އަމިއްލަ ގައިން އޮހޮރޭ ދަލުގެ ތެރޭގަ ޣަރަޤުވެގެން ދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، تدنى الشمس يوم القيامة من الخلق حتى تكون منهم كمقدار ميل. ޤިޔާމަތް ދުވަހުން އިރު މީސްތަކުންނާ ކައިރިވެގެން ދާނެ މޭލެއްގެ މިންވަރަށް. مقدار ميل، މޭލެއްގެ މިންވަރަށް އިރު މީސްތަކުންނާ ގާތްވެގެން ދާނެ ޤިޔާމަތް ދުވަހު. فيكون الناس على قدر أعمالهم في العرق. އަދި އެބައިމީހުން އެދުވަހުން ވަނީ އެބައިމީހުންގެ ޢަމަލުތަކުގެ މިންވަރަށް ބިނާކޮށްފަ އެބައިމީހުންގެ ގައިން އޮހޮރޭ ދަލުގެ ތެރޭގައި. އެބައިމީހުންގެ ޢަމަލުތަކުގެ މައްޗަށް ބިނާކޮށް، އެމީހުންގެ އަމިއްލަ ގައިން އެ ހޫނުގެ ސަބަބުން އެ އޮހޮރޭ ދަލުގެ ތެރޭގައި މީސްތަކުން ވަނީ. فمنهم من يكون إلى كعبيه. ފަހެ އެބައިމީހުން، އެބައިމީހުންގެ ތަނބިކަށްޓާ ހަމަޔަށް އެބައިމީހުންގެ ގައިން އޮހޮރޭ ދާ ހުރޭ. فمنهم من يكون إلى ركبتيه. އަދި އަނެއްބައިމީހުންގެ ދާ ހުންނާނެ އެމީހުންގެ ކަކުލާ ހަމަޔަށް. ومنهم من يكون إلى حقويه. އަދި އަނެއްބައިމީހުންގެ ގައިން އޮހޮރޭ ދާ އެމީހުންގެ އުނަގަނޑާ ހަމަޔަށް އަރާނެ. ومنهم من يلجمه العرق إلى الجامة. އަދި އަނެއްބަޔަކު އެބައިމީހުންގެ އަމިއްލަ ގައިން އޮހޮރޭ ދަލުގެ ތެރޭގަ ޣަރަޤުވެގެން ދާނެ. މިހެން ޙަދީޘް ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަނގަފުޅަށް އިޝާރާތް ކުރައްވާ. މާނަޔަކީ، ޣަރަޤުވެގެން ދާނެ އެމީހުންގެ އަމިއްލަ ގައިން އޮހޮރޭ ދަލުގެ ތެރޭ. އޭގެ މާނަޔަކީ އެއްވެސް ޙާލެއްގަ އެމީހުން މަރުވާނެއެކޭ ނޫން. މަރުވުން ނިމުނީ މި ދުނިޔޭގަ. އެ ދަލުގެ ތެރޭގަ ޣަރަޤުވަމުން ގޮސް އެ ވޭނުގެ ތެރޭގަ ދެމި ހުންނާނެ އެވަގުތުކޮޅުގަ އެމީހުން. އެހާވެސް ބިރުވެރި ދުވަހެއް ޤިޔާމަތް ދުވަހަކީ މީ. މިދުވަހު މިހާ ހޫނު ގަދަވެފަ ވަނިކޮށް، އިރު މިހާ ކައިރިވެފަ ވަނިކޮށް، އެ ހޫނުގެ ސަބަބުން ހަށިގަނޑުން އޮހޮރޭ ދާ މިހާ ބައިވަރުވެފަ ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ އެދުވަހުން ވާނެ ހަތް ބާވަތެއްގެ ބަޔަކު އެމީހުންނަށް ލިބޭނެ ﷲ ގެ ހިޔާވަހިކަން. އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘްފުޅެއްގަ މިވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާ ކުރައްވާ އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފަ މިވަނީ، سبعة يظلهم الله تعالى في ظله يوم لا ظل إلا ظله. ޤިޔާމަތް ދުވަހުން ހަތް ބާވަތެއްގެ މީހުންނަށް ﷲ ތަޢާލާގެ ހިޔާވަހިކަން ލިބޭނެ. އެއީ، އެ އިލާހުގެ ހިޔާވަހިކަން ފިޔަވާ އެއްވެސް ހިޔާވަހިކަމެއް ނުވާ ދުވަހެއް. އެހެންވީމަ ބައެއް ފަރާތްތަކުން ސުވާލު އުފައްދާނެ، ﷲ ގެ ހިޔާވަހިކަންހޭ ނުވަތަ ޢަރުޝީގެ ހިޔާވަހިކަންހޭ؟ މި ޙަދީޘްގެ އެހެން ރިވާޔަތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއެއް އެއީ ޢަރުޝީގެ ހިޔާވަހިކަން. އެހެން ރިވާޔަތެއްގަ އައިސްފަ މިވަނީ، سبعة يظلهم الله في ظله، في ظل عرشه يوم لا ظل إلا ظله. އެ ދުވަހަކީ އެއީ ހަތް ބާވަތެއްގެ މީހުންނަށް ހިޔާވަހިކަން ލިބޭ ދުވަހެއް. އެއީ ޢަރުޝީގެ ހިޔާއޭ އެބައިމީހުންނަށް ލިބޭނީ. އެމަ މި ރިވާޔަތުން އެނގެން އެބަދޭ އެ ދުވަހު މި ލިބޭ ހިޔާވަހިކަމަކީ އެއީ ޢަރުޝީގެ ހިޔާވަހިކަން. ކޮންމެއަކަސް ވަރަށް ބޮޑު ނިޢުމަތެއް އެދުވަހުން މި ލިބެނީ. އެއްބަޔަކު ގަދަ ހޫނުގަ ތިބޭއިރުގަ ހަތް ބާވަތެއްގެ މީހުންނަށް މި ލިބެނީ ވީއައިޕީކޮށް ޤިޔާމަތް ދުވަހުގަ ތިބުމުގެ ފުރުޞަތު. ވީއައިޕީކޮށް ހިޔާވަހިކަމުގަ ހޫނަކާ ކުރިމަތިލުމަކާ ނުލާ. ކޮންބައެއްތޯ މި މީހުންނަކީ؟ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ إمام عادل، އެންމެ ފުރަތަމަ އެއީ ޢަދުލުވެރި އިމާމެއް. ދެވަނައިން އެއީ وشاب نشأ في عبادة الله. ދެވަނަޔަކީ އެއީ ﷲ ތަޢާލާޔަށް އަޅުކަން ކުރުމުގަ ބޮޑުވަމުންދާ ޒުވާނާ. ތިންވަނައީ ورجل قلبه معلق في المساجد. ތިންވަނަ މީހަކީ އެއީ އޭނާގެ ހިތް މިސްކިތްތަކާ ގުޅިފައިވާ މީހާ. مُعَلَّقٌ އަސްލު ހަގީގަތުގެ މާނަޔަކީ އެލުވިފައިވުން. عَلَقَ ދިވެހި ބަހުން ބޭނުންކުރާނެ، އެއަށް މި ކިޔަނީ އެލިފައިވާ، ޢަރަބި ބަހުން ބޭނުންކުރާނެ عَلَقَ، އެއީ އެލުވިފައިވާ އޮންނަ އެއްޗަށް މި ކިޔަނީ عَلَقَ. مُعَلَّقٌ މާނަޔަކީ އެލުވިފައޭ. މިސާލަކަށް މިސްކިތެއްގަ އެއްޗެއް އެލުވިފައިވާ ކަމުގަ ވާނަމަ، އަބަދުވެސް އެ އޮންނާނެ މިސްކިތުގަ. ވަރަށް ބަލާޣަތްތެރިކޮށް ޙަދީޘްފުޅުގައި އައިސްފައި ވަނީ. މުރާދަކީ އެމީހެއްގެ ހިތް މިސްކިތާ އަބަދުވެސް ގުޅިފައިވާ މީހާއޭ. ހަތަރުވަނައީ، وَرَجُلَانِ تَحَابَّا فِي اللَّهِ اجْتَمَعَا عَلَيْهِ وَتَفَرَّقَا عَلَيْهِ. ދެމީހެކޭ، ﷲ އަށްޓަކާ އެ ދެމީހުން އެކަކު އަނެކަކު ދެކެ ލޯބިވެ، އެމީހުން އެއްވުން ވެސް ވަނީ އެ ލޯބީގެ މައްޗަށޭ، އަދި އެމީހުން ވަކިވުން ވެސް ވަނީ ހަމަ އެ ލޯބީގެ މައްޗަށޭ. އެއަށްފަހު މި އަންނަނީ، وَرَجُلٌ دَعَتْهُ امْرَأَةٌ ذَاتَ مَنْصِبٍ وَجَمَالٍ فَقَالَ إِنِّي أَخَافُ اللَّهَ. ފަސްވަނަ މީހަކީ އެއީ އެމީހަކަށް މި އަންނަނީ ރިކުއެސްޓެއް، ވަރަށް ހަސަބާ ނަސަބުގެ ގޮތުން ވަރުގަދަ ރީތި އަންހެނެއްގެ ފަރާތުން މި އަންނަނީ ނުބައި ފާޙިޝް ޢަމަލެއް ކުރުމަށްޓަކާ މި އަންނަނީ އެދުން. މި އައުމާ އެކީގަ ދެން އޭނާ މި ބުނަނީ ތިމަންނާ ﷲ ދެކެ ބިރުގަންނަމޭ. އެ ފަސްވަނަ މީހާ. ހަވަނަ މީހަކީ، ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه. ހަވަނަ މީހަކީ އެއީ އޭނާ ހޭދަކުރާ ހިނދުގަ، މުދަލުން ހޭދަކުރާ ހިނދުގަ، އޭނާ ކަނާތް އަތުން ދޭ އެއްޗެއް ވާތް އަތަށްވެސް ނޭނގޭހާ ސިއްރިޔާތުގަ މުދަލުން ހޭދަކުރާ މީހާ. ހަތްވަނަ މީހަކީ، ورجل ذكر الله خاليا ففاضت عيناه. ހަތްވަނަ މީހަކީ އެއީ އޭނާ އެކަނިމާ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރުމާ އެކީގަ ދެން އޭނާގެ ލޮލުން ކަރުނަ އޮހޮރިގެންދާ މީހާ. ވަރަށް ދިގު ޙަދީޘެއް އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔައީ މި ޙަދީޘުން ޢަރުޝީގެ ހިޔާ އެ ދުވަހުން ލިބޭނެ ހަތް މީހުންގެ ވާހަކަ. މިއާއެކީގަ މި ހަތް މީހުންނާ ބެހޭ ކޮންމެވެސް އިތުރު ތަފްޞީލީ މަޢުލޫމާތުތަކެއް ހޯދާގަތުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ފައިދާތަކެއް ކޮށްފާނެ ކަމެއް ފަހަރެއްގަ ޔަގީނުންވެސް. އެހެންކަމުން ފުރަތަމަ ބަޔަށް ދަމާ، إمام عادل، ޢަދުލުވެރި އިމާމެއް. ޢިލްމުވެރިން މި ޙަދީޘްގެ ޝަރަޙާގަ ގެންނަވާ ހަމައެކަނި ޤައުމެއްގެ ވެރިޔާއެއް ނޫނޭ، ނުވަތަ އުއްމަތުގެ ޚަލީފާ، ނުވަތަ މި ޤައުމެއްގެ ވެރިޔަކަށް އެހުންނަ މީހާއެއް ނޫނޭ ހަމައެކަނި މި ޙަދީޘްގެ މުރާދަކީ. ވެރިއެއްގެ ލަޤަބު މަސްއޫލިއްޔަތު މީހަކަށް އަންނަ ކޮންމެ މީހަކު މި ޙަދީޘްގެ ތެރެއަށް ވަންނާނެ. އެވެދާނެ މަދަރުސާއެއްގެ ޕްރިންސިޕަލަކަސް، އެވެދާނެ މި ކުންފުންޏެއްގެ ބޮޑު މީހާއެއްވެސް. އެހެންކަމުން އެމީހަކީ އިމާމެއް ނުވަތަ ވެރިއެއްގެ ގޮތުގަ ވާ ކޮންމެ މީހަކުވެސް މި ޙަދީޘްގެ ތެރެއަށް ވަދެގެންދާނެ. އޭގެ އެންމެ އުހުގަ ވާ ފަރާތަކަށް ވާނީ ޤައުމުގެ ވެރިޔާއޭ. އެއްވެސް ޝައްކެއް ނެތް. ޤައުމުގެ ވެރިޔަކީ ދެން އެ ޤައުމެއްގަ އޭނާޔަށްވުރެ މައްޗަށް، އޭނާގެ މައްޗަށް ބަސް ކިޔާނެ މީހަކު ނުހުންނާނެ މީހެއް. މާނަޔަކީ އެ ޤައުމެއްގަ ލިބޭނެ އެންމެ ވަރުގަދަޔަށް ބާރު އޭނަޔަށް ވާނެ ލިބިފައި. މީސްތަކުންނާ މެދުގަ އޭނާ ބޭނުންވާ ގޮތަށް އޭނާޔަށް ޢަމަލު ކުރެވިދާނެ. މި ބާރާ އިޚްތިޔާރު އޭނާޔަށް ލިބިފަ އޮވެފަ، ދެން ވެސް އޭނާ، މާނަޔަކީ އޭނާޔަށް އެބައޮތް ކަރަޕްޝަން ހިންގަން ވެސް ފުރުސަތު އޭނާޔަށް އެބައޮތް، ކަންކަން ފޮރުވައިގެން ކޮށްލަން ވެސް އޭނާޔަށް އެބައޮތް ބާރު ލިބިފަ، ހުރިހާ މުއައްސަސާތަކެއްގެ ބާރު އޭނަ ލިބިފަ އެބައޮތް، މީހުންނަށް އަނިޔާ ކުރުމުގެ ބާރު ވެސް އޭނަ ލިބިފަ އެބައޮތް، މި ހުރިހާ ބާރެއް ލިބިފަ އޮވެމެ އޭނާ ﷲ އަށް ބިރުވެތިވެ، ޢަދުލުވެރިކަމާއެކީގަ އޭނާ އެ ވެރިކަން ކުރާ ކަމުގަ ވާނަމަ، މި ކެޓަގަރީއަށް އޭނާ ފިޓްވެގެން މިދަނީ އިމާމުން ޢާދިލްއަށް. ވިސްނާލައްވާ، ހަމަ މި އިމާމުން ޢާދިލް، ޢަދުލުވެރި އިމާމު، މީނާ މިހާ މުހިއްމު ވެގެންދާ ސަބަބަކީ ވެސް ހަގީގަތުގަ މި ހުރިހާ ބާރެއް ލިބިފަ އޮވެމެ، އޭނާ އެ ކޮރަޕްޝަން ވެސް ނުހިންގާ، އެ އަނިޔާވެރިކަން ވެސް ނުދީ، ޢަދުލުވެރިކަމާއެކީގަ އޭނާގެ ވެރިކަން ކުރާތީ. އަޅުމެން ތެރޭގަ މުޅި ދުނިޔޭގަސް ވަރަށް ތަދު އެއްޗެއް. ދެވަނަޔަށް މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ އޭނާގެ ޒުވާންކަން ބޭނުން ކުރާ ޒުވާނާ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ ބޮޑުވެގެންދާ ޒުވާނާ. ވިސްނާލީމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ކެޓަގަރީ ޢަރުޝީގެ ހިޔާ ލިބޭ މީހުންގެ ތެރެއަށް ވަންނަ ސަބަބު. މިތާގަ ތިއްބެވި އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް އެނގޭނެ ޒުވާންކަމުގެ ދުވަސްވަރަކީ ކިހާ މުހިއްމު ދުވަސްވަރެއްކަން. އާންމުކޮށް ޒުވާނުންނަކަށް އޭތި އަންޑަސްޓޭންޑެއް ނުވާނެ، ފަހުމެއް ނުވާނެ. ސަބަބަކީ އެ ދުވަސްވަރުގަ އުޅޭ މީހުން ކަމުގަ ވާތީ. ނަމަވެސް އުމުރުން ދުވަސްވީމާ، ގައިގެ ބާރު ދަށްވާން ފެށީމާ، އެކި އެކި ސިއްހީ މައްސަލަތައް ކުރިމަތި ވާން ފެށީމާ، ދެން ހިތަށް އަރާނެ އެއްކަލަ ޒުވާން ދުވަސްވަރު އަހަންނަށް ހެޔޮ ޢަމަލުތައް ކުރެވުނު ނަމައޭ. އެއްކަލަ އިމާމަށްވާހެން ޒުވާން ދުވަސްވަރުގަ ހުންނަ މީހާޔަށްވެސް އެބަ އާދޭ ކަންތައްތަކެއް. މިހާރު ޒުވާން ދުވަސްވަރަކީ އިންސާނާގެ ހަށިގަނޑުގަ ބާރު އެންމެ ގަދަޔަށް ހުންނަ ދުވަސްވަރު. ޢާއްމު ޙާލަތުގަ އިންސާނާގެ ޞިއްޙަތު އެންމެ ރަނގަޅަށް ހުންނަ ދުވަސްވަރަކީ އޭނާގެ ޒުވާން ދުވަސްވަރު. އޭނާގެ ޙަޔާތުގަ އެންމެ ޕްރޮޑަކްޓިވްކޮށް ނުވަތަ އެންމެ ގިނަ ކަންތައްތަކެއް ކުރެވޭނެ ދުވަސްވަރަކީވެސް އޭނާގެ ޒުވާން ދުވަސްވަރު. ހެޔޮ ޢަމަލެއް ކުރަން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހެޔޮ ޢަމަލެއްވެސް އެންމެ ރަނގަޅު ފެންވަރުގަ ކޮލިޓީކޮށް ގިނައިން ކުރުމުގެ ޤާބިލުކަން އިންސާނާއަށް ލިބިފައިވާ ދުވަސްވަރަކީ އޭނާގެ ޒުވާން ދުވަސްވަރު. ހަމަ އެހެންމެ ނުބައި ޢަމަލެއް ކުރަން ވެއްޖެ ކަމުގަ ވާނަމަވެސް، އެ ނުބައި ޢަމަލެއްވެސް އެންމެ ނުބައިކޮށް އެންމެ ގޯހަށް ކުރެވޭނެ ދުވަސްވަރަކީވެސް އޭނާގެ ޒުވާން ދުވަސްވަރު. ބަޔަކަށް އަނިޔާއެއް ކޮށްލަން ވެއްޖެ ކަމުގަ ވާނަމަވެސް، އެންމެ ވޭންދެނިވި ގޮތަކަށް އެބަޔަކަށް އަނިޔާއެއް ކޮށްލެވޭނެ ދުވަސްވަރަކީވެސް އޭނާގެ ޒުވާން ދުވަސްވަރު. ފާޙިޝް ޢަމަލުތަކަށް އަރައިގަތުމާ، މިކަންތައްތަކުގެ ތެރޭގަ އޭނާގެ ނަފްސަށް އަނިޔާވެރިވުމުގަ، އޭނާގެ ޢުމުރުން ދުވަސްތައް ބޭކާރު ކޮށްލުމުގަވެސް އެންމެ ގަދަޔަށް އުޅެވޭނެ ދުވަސްވަރަކީ އޭނާގެ ޒުވާން ދުވަސްވަރު. މި ހުރިހާ ނުބައި ކަމެއް އޭނާޔަށް އޭނާގެ ޒުވާން ދުވަސްވަރުގަ ކުރުމުގެ އިޚްތިޔާރު އޭނާޔަށް ލިބިފަ، އެ ފުރުޞަތު އޭނާޔަށް ލިބިފަ، ދެން އޭނާ ހަމަ އެކަންތައްތައް ނުކޮށް، ﷲ ތަޢާލާޔަށް އަޅުކަން ކުރުމުގަ އޭނާ އެ ޒުވާން ދުވަސްވަރު ހޭދަކޮށްލައިފި ކަމުގަ ވާނަމަ، އޭނާޔަކީ އެއީ އިނާމެއް ލިބުން ޙައްޤު މީހެއް. އޭނާޔަށް އިނާމު ލިބުން ޙައްޤުވާތީ ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހު އޭނާޔަށް މިދެއްވަނީ ވަރުގަދަވެގެންވާ، ބޮޑުވެގެންވާ އިނާމެއް. އެއީ ޢަރުޝީގެ ހިޔާ ލިބޭ މީހުންގެ ތެރެއިން އޭނާ ހިމެނުން. އަޅުގަނޑުމެންގެ ތެރެއިން ޒުވާނުން، އަދި މިތާ ޙާޟިރުވެ ތިއްބެވި ޒުވާނުން ވެސް ވިސްނާ ފިކުރު ކޮށްލަން ޖެހޭ ނުކުތާއެއް މި ނުކުތާއަކީ. މިހާރު މިތާގަ މިވަނީ ﷲ އަށް އަޅުކަން ކުރުމުގެ ވާހަކަ. ކޮބާ އަޅުކަމަކީ؟ އަޅުކަމަކީ ހަމައެކަނި ނަމާދު ކުރުމެއް ނޫން، ހަމައެކަނި ރޯދަ ހިފުމެއް ނޫން، ޢުމްރާޔާ ޙައްޖާ މިއެއް ނޫން ހަމައެކަނި އަޅުކަމަކީ. އިމާމު އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އަޅުކަމަކީ كل ما يحبه الله ويرضاه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ކޮންމެ ކަމަކީ އެއީ އަޅުކަމެއް. އެހެންވެއްޖެއްޔާމު، ﷲ ރުއްސެވުން ހޯދުމަށްޓަކާ އޭނާ ކާކަމުގަ ވާނަމަ، އެވެސް އަޅުކަމެއް. ﷲ ރުއްސެވުން ހޯދުމަށްޓަކާ އޭނާ ނިދާ ކަމުގަ ވާނަމަ، އެވެސް އަޅުކަމެއް. މިސާލަކަށް މީހަކު ބޭނުންވަނީ ދަމު ނަމާދު ކުރަން، އޭނާ އަވަހަށް ނިދަނީ. އެހެންވެއްޖިއްޔާމު އެ ނިދުން ވެސް މިވަނީ އަޅުކަމަށްޓަކާ. ދަމު ނަމާދަށް ހޭލުމަށްޓަކާ އަވަހަށް ނިދަނީ. އެވެސް މިވަނީ އަޅުކަމަކަށް. އެ ދަމު ނަމާދު ކުރުމަށްޓަކާ އޭނާ ގައިގާ ހަކަތަ ބެހެއްޓުމަށްޓަކާ އޭނާ ކަނީ، އެ ނިޔަތުގަ. އެހެންވެއްޖާ އެވެސް މިވަނީ އަޅުކަމަކަށް. އެކަމު އަޅުކަމުގަ ފުރިހަމަވާން ދެ ޝަރުޠެއް ވޭ. ފުރަތަމަ ޝަރުޠަކީ އެއީ، ﷲ ތަޢާލާއަށް ޚާލިޞް އިޚްލާޞްތެރިކަމާއެކީގައި ކުރާ ކަމެއް ކުރުން. ދެވަނަ ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ގޮތަށް އެ އަޅުކަމެއް ކުރުން. ޚާއްޞަކޮށް ނަމާދު، ރޯދަ ފަދަ އިސްލާމީ ޝަރީޢަތުގަ ހިމެނިފައިވާ އަޅުކަންތައް. އެ ނަމާދާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، صلوا، ތިބައިމީހުން ނަމާދު ކުރާށެވެ. كما رأيتموني أصلي، ތިމަން ކަލޭގެފާނު ނަމާދު ކުރާތީ، ތިބައިމީހުން ދުށްގޮތަށް ތިބައިމީހުން ނަމާދު ކުރާށެވެ. އެހެންކަމުން މި އަޅުކަމަކީ، އަޅުކަމަކީ އެހެންވީމާ ހަމައެކަނި ތަޙްދީދު ކުރެވިފައިވާ މަދު ކަންތައްތަކެއް ނޫނޭ. ތިމާ ކުރާ ވަރަށް ބައިވަރު ކަންތައްތައް ވެގެންދާނެ އަޅުކަމެއް ކަމުގަ. ހަމަ އެހެންމެ ހެޔޮ ކަންކަމަށް ގޮވާލުމާ، މުންކަރާތްތައް މަނާކުރުމާ، މިވެސް ވެގެން މިދަނީ އަޅުކަންތަކުގެ ތެރޭގަ. މި ހުރިހާ ކަމެއް ވެސް އެންމެ ރަނގަޅަށް މީހަކަށް ކުރެވޭނެ ދުވަސްވަރަކީ އެއީ އޭނާގެ ޒުވާން ދުވަސްވަރު. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފަވޭ، ފަސް ކަމެއް އައުމުގެ ކުރިން، ފަސް ކަމެއްގެ ފައިދާ ތިބައިމީހުން ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. އެ ޙަދީޘުން އެއްތަންކޮޅުގަ މިއިންނަނީ، وشبابك قبل هرمك. އެއީ ތިބާގެ ޒުވާން ދުވަސްވަރޭ މުސްކުޅި އުމުރަށް ދިޔުމުގެ ކުރިން. މާނަޔަކީ، މުސްކުޅި އުމުރަށް ދިޔުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. އެމަ ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާނީ ކިހިނެއް؟ އެ ޒުވާން ދުވަސްވަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމުގަ އެއިލާހު ރުއްސަވާ ފަދަ ޒުވާނެއް ގޮތުގަ ހޭދަކުރުން. އަޅުގަނޑުމެންގެ ތެރެއިން ޚާއްޞަކޮށް ދިވެހިރާއްޖެ ފާހަގަކޮށްލެވޭ ޒުވާން ދުވަސްވަރުގެ އެ ޖޯޝު ވަރަށް ނޭދެވޭ ގޮތަށް އެބަ ބޭނުން ކުރެވޭ. މިފަދަ ފަރާތްތަކަށް އަޅުގަނޑުމެން މިފަދަ ފަރާތްތައް ފެންނަ ކަމުގަ ވާނަމަ، ނަސޭހަތް ދޭންވާނެ. ހަމައެހެންމެ ހެޔޮމަގަށް އެބައިމީހުން ގެނައުމަށްޓަކާ މަސައްކަތް ކުރަންވާނެ. އެ ވެދާނެ އަމިއްލަ ދަރިފުޅަސް، ވެދާނެ ބޭބެއަކަސް، ކޮއްކޮއަކަސް، އެ ވެދާނެ ގާތްތިމާގެ އަދި ރަޙްމަތްތެރިޔަކަށް ވެސް ވެދާނެ. ސަބަބަކީ މި ދުވަސްވަރު ބޭކާރު ގޮތުގަ ދުއްވާލާފި ކަމުގަ ވާނަމަ، އޭނާގެ ޙަޔާތުން ގެއްލިގެން އެދަނީ ވަރަށް ބޮޑު އެއްޗެއް. ދެން ތިންވަނަ މިއަންނަނީ، ورجل قلبه معلق في المساجد. އޭނާގެ ހިތް މިސްކިތްތަކާ ގުޅިފައިވާ މީހާ. މިސްކިތްތަކާ ގުޅިފައިވުމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ، އޭނާ ހުންނާނީ އަބަދުވެސް މިސްކިތަށް އަރަން ބޭނުންވެފަ. ދެން މި ދުނިޔޭގަ އެހެން ކަންތައްތައް ވެސް ވާތީ، ދެން އޭނަ އެބަ ޖެހޭ ގެޔަށް ވެސް ދާން، ވަޒީފާއަށް ވެސް ދާން އެބަ ޖެހޭ، މިސްކިތުން ބޭރަށް ނުކުންނަން އެބަ ޖެހޭ. އެހެންނަމަވެސް އޭނަ އަބަދުވެސް ހުންނަން ބޭނުންވާ ތަނަކީ މިސްކިތް. ނަމާދަށް ބަރާބަރަށް ޖަމާޢަތަށް އަންނާނެ، އޭނަ ބަލާނެ އަބަދުވެސް ފުރަތަމަ ސަފަށް އާދެވޭތޯ. ޖަމާޢަތަށް އާދެވޭތޯ ބަލާނެ، އެއް ޖަމާޢަތެއް ނިންމާފަ ދެން އޭނާގެ ސިކުނޑީގަ އަބަދުވެސް ހުންނާނެ އަނެއް ޖަމާޢަތް ފަށާނީ ކިހާއިރަކުތޯ. ދެން މިސްކިތުގަ ނަމާދަށް ޖަމާޢަތަށް ތިމަންނަށް އާދެވޭނީ ކިހާއިރަކުތޯ. ފުރަތަމަ ސަފާ ބެހޭގޮތުން ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެ ސަފުގެ މާތްކަން އެބައިމީހުންނަށް އެނގޭ ކަމުގަ ވާނަމަ، އެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކުރާނެ އެތަނަށް ދިޔުމަށް، ގުރުއަތު ލާން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ގުރުއަތު ވެސް ލާނެ އެ ސަފުގަ ހުރުމަށްޓަކާ. އަޅުގަނޑަށް މިހާރުވެސް ޔަގީން މިރޭ ހިނގާ ފަތިސް ނަމާދުގެ ފުރަތަމަ ސަފަށް އަން ހާޒިރުވާ ކޮންމެ މީހަކަށް 500 ރުފިޔާ ދޭން އިޢުލާން ކުރުމަށް. އަޅުގަނޑަށް ޔަގީން މިސްކިތް އޮންނާނީ ފުރިފަ ބަންގި ގޮވުމުގެ ކުރިން އެ ފުރަތަމަ ސަފު ހޯދުމަށްޓަކާ. އެ ސަބަބަކީ އެ 500 ރުފިޔާގެ އަގު އަޅުގަނޑުމެންނަށް ވަޒަން ކުރެވޭތީ. ނަމަވެސް ނަބިއްޔާ މި ޙަދީޘް ކުރައްވަނީ އެނގޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑަށް ނޭނގޭތީތާ، އެނގޭ ކަމުގަ ވާނަމަ، އެ ފުރަތަމަ ސަފުގެ މާތްކަން އެނގޭ ކަމުގަ ވާނަމަ، ވާދަ ޖަހާނެ، އަދި މި ދެކޮޅުވެރިކަން އުފެދިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ސަފަށް އަރާނެ މީހަކާ ބެހޭ ގޮތުން އެމީހުން ގުރުއަތު ލާގެން ވެސް އަރާނެ މީހަކު ހޯދާނެ، އެ ހިސާބަށް ދާނެ. ހަމަ އެހެންމެ ޖަމާޢަތުގެ ނަމާދާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، صلاة الجماعة أفضل من صلاة الفذ ب27 درجة. ނުވަތަ ب27 جزءا. ޖަމާޢަތުގަ ކުރާ ނަމާދު އޭނާ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ 27 ގުނަ ދަރަޖަ ސަވާބު ގޮތުން އިތުރު ވެގެންވޭ. އެންމެ ފަސް ނަމާދު އަޅުގަނޑުމެން ޖަމާޢަތުގަ ކުރަން މިޖެހެނީ، އެވެސް ކުޑަ ކުޑަ ވަގުތުކޮޅެއް، 5 މިނެޓު، 7 މިނެޓު ވަރު ވެގެން މިދަނީ ޖަމާޢަތުގަ ނަމާދެއް ކޮށްލުމަށް. އެއަށްވުރެ ވެސް މަދު ވާނެ ބައި ނަމާދުތައް ޖަމާޢަތުގަ ކޮށްލަން. ކީއްވެތޯ އަޅުގަނޑުމެންނަށް އެ ވަގުތުކޮޅު ﷲ އަށްޓަކާ ނުވަތަ ޤިޔާމަތް ދުވަހު މި ދަރަޖަ، މި ނިޢުމަތް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ހޭދަކޮށް ނުލަންވީ؟ ހަތަރުވަނައަށް މިއަންނަނީ، ورجلان تحابا في الله اجتمعا عليه وتفرقا عليه. އެ ދެމީހަކީ، އެ ދެމީހުން ﷲ އަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވެޔޭ. އަދި އެމީހުން ތަނަކަށް އެއްވިޔަސް ވަކިވެގެން ވެސް ދަނީ އެ ލޯބީގެ މަތީގައި. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އިޖްތިމާޢީ ފޭރާން މިހާރު ވީދި ހަލާކުވެގެން ގޮސްފައިވާ މިންވަރަކީ، އަޅުގަނޑުމެންގެ ތެރޭގެ އެކުވެރިންނަށްވުރެ މިހާރު ހަތުރުން ގިނަވެފައިވާކަން. އެކި އެކި ސަބަބުތަކާ ހުރެ މީސް މީހުން އެކަކު އަނެކަކާ ޖެހި، ހަމަ އެހެންމެ އަމިއްލަ ގާތް ތިމާގެ މީހުންނާ، ކޮއްކޮއިންނާ، ބޭބެއިންނާވެސް ވާހަކަ ނުދައްކާ ހިސާބަށް މިހާރު ގޮއްސަ މިވަނީ. ވަރަށް ބައިވަރު ސަބަބުތައް އެބަހުރި، ސިޔާސީ ސަބަބުތަކާ މިހެން ގޮއްސަ އެތައް ބައިވަރު ސަބަބުތައް އެބަހުރި. މި ހުރިހާ ސަބަބެއް އޮވެ ވެސް، ދެމީހަކު ﷲ އަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، އެމީހުން މި ކެޓަގަރީގަ އެބަ ފިޓުވެގެން ދޭ. އެމީހުން އެކަކު އަނެކަކު ދެކެ އެ ލޯބިވާ ލޯބިވުމަކީ އެއްވެސް ހާލެއްގަ އެކަކު އަނެކަކަށްވުރެ މުއްސަނދިވީމާ އެވާ ލޯތްބެއް ނޫން. ނުވަތަ އަނެކާގެ ކިބައިން އޭނާޔަށް ލިބެން އޮތް މާއްދީ މަންފާއެއް ޙާޞިލު ކުރުމަށްޓަކާ ވާ ލޯތްބެއް ނޫން. ﷲ އަށްޓަކާ އެމީހުން އެކަކު އަނެކަކު ދެކެ ލޯބިވަނީ. ﷲ އަށްޓަކާ އެ ބުނީމާ މީގެން އަންނާނެ ރޫޙާނީ ފައިދާތަކެއް، މާއްދީ ފައިދާތަކެއް ނޫން. މިސާލަކަށް ވެދާނެ ދެމީހުންނަކީ ޤުރުއާން ހިތުދަސްކުރާ ބަޔަކަށް އެ ދެމީހުން ވެދާނެ. އެހެން ވެއްޖިއްޔާމު އެމީހުން ލޯބިކުރޭ އެކަކު ކޮންމެސް ވަގުތެއްގަ މިސްކިތުގަ ހަމަޖެހިލާ ތިބެގެން އެކަކު އަނެކަކު ޤުރުއާނުން ހިތުދަސްކޮށްފައިވާ މިންވަރު އަޑުއަހާލާ ﷲ އަށްޓަކާ. މިހެން ގޮސް އެމީހުންގެ މެދުގަ މި އުފެދެނީ ލޯތްބެއް، ރަޙްމަތްތެރިކަމުގެ ގުޅުން މި އުފެދިގެން މިދަނީ، ﷲ އަށްޓަކާ އެ މީހުން ލޯބި މިވަނީ. މީ އުޚްރަވީ މަންފާއަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ މީހުން، ﷲ އަށްޓަކާ ލޯބިވާ މީހުން. އެމީހުން ﷲ އަށްޓަކާ އުޚްރަވީ މަންފާއެއް ހޯދުމަށްޓަކާ އެމީހުން އެއްވާނެ ތަންތަނަށް، ހަމަ އެހެންމެ އެމީހުން ވަކިވެގެން ވެސް ދާނީ އެ އުޚްރަވީ މަންފާއެއް ހޯދުމުގެ ނިޔަތުގަ އަނެއްކާވެސް ބައްދަލުވުމުގެ އުއްމީދުގަ އެމީހުން ވަކިވެގެން ދާނީ. ދެން މި ޛިކުރު ކުރެވުނު މިސާލު، އެއީ މިސާލަކަށް ޤުރުއާން ހިތްދަސް ކުރުމަށްޓަކާ، މި އަޑުއަހާލުމަށްޓަކާ އެއްވާ އެއްވުން ވެސް ވެގެން ދާނީ މީގެ ތެރޭގަ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް، އެހެން ޙަދީޘްފުޅެއްގައި އައިސްފަ މިވަނީ، إذا أحب الرجل أخاه، މީހާ އޭނާގެ އަޚާ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، فليخبره أنه يحبه. މީހާ އޭނާގެ އަޚާ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، އޭނާޔަށް ޚަބަރު ދޭށޭ، ތިމަންނަ ކަލޭ ދެކެ ލޯބިވަމޭ. އެފަދައިން. އެކި މައްސަލައެއް ނޫން. ޢަރަބި ޤައުމުތަކު އުޅޭއިރު ވަރަށް ގިނަ މީހުން ބުނާނެ أحبك في الله. އަހަރެން ﷲ އަށްޓަކާ ކަލޭ ދެކެ ލޯބިވަމޭ. ވަރަށް ގިނަ މީހުން ބުނާނެ. ލަދެއް ނުގަންނާނެ. ސަބަބަކީ، ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައިވަނީ، ތިބާ، ތިބާގެ އަޚާ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، އޭނާޔަށް ޚަބަރު ދޭށޭ. ލޯބިވާ ކަމުގެ ޚަބަރު ދޭށޭ. މިވެސް އަޅުގަނޑުމެންނަށް މި ޙަދީޘް އެނގިގެންދާ ވަރަށް މުހިންމު ފިލާވަޅެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް މަދު ކަމެއް މި ޙަޤީޤަތުގަ. އާލާ ކުރަން ވެފަ އޮތް ކަމެއް. މިކަން އާލާ ކޮށްފި ކަމުގަ ވާނަމަވެސް އަޅުގަނޑުމެންނަށް މި ދަރަޖައަށް ދިޔުމުގެ ޒަރީޢާއެއް ކަމުގަ އެކަން ވެގެން ހިނގައިދާނެ. އެއީ، މިސާލަކަށް މި ބުނަނީ އަޚާ ކައިރީގަ أحبك في الله، ﷲ އަށްޓަކާ ތިމަންނަ ތިބާ ދެކެ ލޯބިވަމޭ. އެހެން ބުނީމަ ވިސްނާލަން ވާނެ. ތިމަންނަ މި ލޯބިވަނީ ﷲ އަށްޓަކައި. އެހެން ވެއްޖެޔާ ދުނިޔަވީ މަންފާއަކަށްޓަކައި ނޫނޭ މި ލޯބިވަނީ. އެހެން ވެއްޖެޔާ އޮންނަން ވާނެތާ އުޚްރަވީ މަންފާއެއް އެ ލޯބި އެކީގަ އޮންނަން. އެ މަންފާ އޮންނަ ކަމުގަ ވާނަމަ، ކޮންމެވެސް އުޚްރަވީ ގޮތުން ފައިދާ ކުރަނިވި ކަމެއް އެމީހުން އެއްވެލާފަ ކުރާނެ. އެވެދާނެ މިސާލަކަށް ކުރިން މި ބުނިހެން ޤުރުއާން ހިތްދަސް ކުރުމަށްޓަކާ އެކަކު އަނެކަކު ކިޔާ އެއްޗެއް އަޑުއަހާލުން، ނުވަތަ ދީނީ މައުޟޫޢެއްގަ ވާހަކަ ދައްކާލުން، ނުވަތަ މިފަދަ ކޮންމެވެސް ކަމެއް ކޮށްލުން، އެމީހަކު ﷲ އަށްޓަކާ ލޯބިވާ ކަމުގަ ވާނަމަ ކުރާނެ. ދެން މިއުޅެނީ ފަސްވަނަ ކަމަކަށް، ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله. ރީތިކަމާއި ހަސަބާ ނަސަބުގެ ގޮތުން އަރާހުރި އަންހެނަކު މީނާޔަށް މި ދަޢުވަތު ދެނީ ފާޙިޝް ޢަމަލު ކުރުމަށް، ޒިނޭގެ ފާޙިޝް ޢަމަލު ކުރުމަށް. ދަޢުވަތު އައުމާއެކީގަ އޭނާ މި ބުނަނީ ތިމަންނާ ﷲ ދެކެ ބިރުގަންނަމޭ. އެކަން ނުކުރުމަށްޓަކާ އޭނާ މި ބުނަނީ ތިމަންނަ ﷲ ދެކެ ބިރުގަންނަމޭ. ވަރަށް ގިނައިރު ވެއްޖެ. މި ޕޮއިންޓާ ގުޅޭ ވާހަކައަކަށް ގޮސްލާނަމޭ އަޅުގަނޑު ހިތަށް މި އަރަނީ. ތަންކޮޅެއް ކުރީ ޒަމާނެއްގަ ޝަހަރެއްގަ އުޅުނު މީހެއް، އޭނާޔަށް އެ ޝަހަރުގެ މީހުން ފާހަގަކުރެވުނީ ވަރަށް ގޯސް ބައެއްގެ ގޮތުގަ. އަނެއް ފާފަތައް ކުރުން ގިނަ ބައެއް ގޮތުގަ އޭނާ ފާހަގަކުރެވުނީ. މިއާ އެކީގަ ޣީބަ ބުނުމާ، ނެތިމޮށުމާ، ދެބަ އޮޅުވުމާ، މި ކަންތައްތަކީ މުޖްތަމަޢުގެ ތެރޭގަ ފެތުރިފަ ހުރި ކަންކަން. އެހެންކަމުން މި ފިތުނާގެ ތެރޭގަ ޖެހެން އޭނާ ބޭނުމެއް ނުވި. އޭނާއަކީ ކޮންމެސް ވަރަކަށް ފައިސާ ހުރި ނުވަތަ ފައިސާ ލިބޭ މީހެއްކަމުގަ ވާތީ، އޭނާ ޚިޔާރު ކުރީ މީސްތަކުންނާ ވަކިވުމަށް. މީސްތަކުންނާ ވަކިވެފަ ގޭގަ އުޅޭ މީހެއްކަމުގަ އޭނާ ވާން އޭނާ ބޭނުންވީ. އެގޮތުން އޭނާގެ ވަގުތުތައް އޭނާ ހޭދަކުރަނީ ﷲ ތަޢާލާޔަށް އަޅުކަން ކުރުމުގަ. ޒުވާނެއް. އިލާހަށް އަޅުކަން ކުރުމުގަ އޭނާގެ ވަގުތުތައް އޭނާ ހޭދަކުރަނީ. ދުވާލު ގަޑީގަ ރޯދަ ހިފާ، ރޭގަނޑު ގަޑީގަ އަރާމު ކުރުމަށްފަހުގަ ދަންވަރު ހޭލާ ދަމު ނަމާދުކޮށް ޤުރުއާން ކިޔަވާ ހަދާ. މީ އޭނާގެ ދުވަސް އޭނާ ހޭދަކުރާ ގޮތަކީ. ގެޔަށް ބޭނުންވާ ސާމާނު ބަރުކޮށް ގަނެފާ، ދެން ހުސްވާން ފެށީމާ އަނެއްކާވެސް ފިހާރައަށް ގޮސް ސާމާނު ގަނެގެން ދެން އޭނާ އިންނަނީ ގޭގަ. ވަރަށް ޒުހުދުވެރި، އަޅުވެރި، ޞާލިޙު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއް. އެއްކަލަ ރަށުގެ މީހުންނަށް މިކަންތައް މާ ބޮޑު ކަމަކަށް ވެއްޖެ. ވަރަށް ބޮޑު ކަމަކަށް ވެއްޖެ. ހިތަށް މިއަރަނީ މީނާ މީ ދެން މީ މާ މޮޅު މީހަކީ ހޭ؟ މީނާ މާ މޮޅުވެގެން ތިމަންނަމެންނަށްވުރެ މާ ރަނގަޅު މީހަކަށް ވެގެން ހެއްޔޭ މިއުޅެނީ؟ ހިތަށް އަރާ މިމީހުންގެ ހިތުގަ އޭނާޔާ މެދު ހަސަދަވެރިކަން އުފެދެން ފެށި. ހަސަދަވެރިކަން އުފެދެން ފެށީ، އެއާ އެކީގަ މީގެ ތެރެއިން ގުރޫޕެއްގެ މީހުން ބޭނުންވީ އޭނާޔަށް ލަނޑެއް ދޭން. މިހެން ހިތާ އެ ރަށުގަ ހުރި އެންމެ ރީތި އަންހެން ކުއްޖާ ކައިރިއަށް މި މީހުން މި ދިޔައީ. ގޮއްސަ މި ބުނަނީ ތިމަންނަމެން މި އެދޭ ކަމެއް ކޮށްދީބަލާށޭ. ދެން އަންހެން ކުއްޖާ މި އަހަނީ ކޮން ކަމެއްތޯ؟ އެހީމާ އޭނާ މި ބުނަނީ މިވެނި މީހަކާ އެކީގާ ޒިނޭގެ ފާޙިޝް ޢަމަލު ތިބާ ކޮށްލަދީބަލާށޭ. ތިބާގެ ބަރުދަނަށް އަހަރެމެން ތިބާޔަށް ރަން ދޭނަމޭ. އެ ކުއްޖަކީ ވަރަށް ފަޤީރު އަންހެން ކުއްޖެއް. އޭނާގެ މަންމަޔަކީ ބަލި އަންހެނެއް. އެއާ އެކީގަ އޭނާ ހިތަށް އެރީ، އަހަރެންގެ ޙާލަތަށް ބަލާފަ އަހަންނަށް މިކަން ކުރުން އެއީ މައްސަލައެއް ނޫނޭ. އަހަރެން މިއުޅެނީ ވަރަށް ބޮޑު މުޞީބާތެއްގެ ތެރޭގައި. މިކަންކަން ރަނގަޅުވެގެން ދާނޭ އަހަރެން މި އޮފާ ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ. ދެން އެއާ އެކީގަ މި އަންހެން ކުއްޖާ މި ދަޢުވަތު ޤަބޫލު މި ކުރަނީ އެއްކަލަ އަޅުވެރިޔާ އެކީގަ ފާޙިޝް ޢަމަލު ކުރުމަށް. ޕްލޭނެއް ހަދާފަ މި އަންހެން ކުއްޖާ މިދަނީ އެ އަޅުވެރިޔާގެ ގެޔަށް. އެއްރޭ ރޭގަނޑެއްގެ އިޝާ ފަހުން އަނދިރިވެރިކަމާ ހަމަހިމޭންކަން ވެރިވެފައިވާ ގަޑިއެއްގަ ގޮއްސަ މި ބުނަނީ ޓަކި ޖަހާފަ، ޓަކި ޖަހަނީ. ޖެހީމާ އެއްކަލަ އަޅުވެރިޔާ އައިސް ދޮރު ހުޅުވާލި. ހުޅުވާލި ގަޑީގަ މި ހުންނަނީ އެއްކަލަ ރީތި އަންހެން ކުއްޖެއް މި ހުންނަނީ. އެހެންވެގެން ވަގުތުން ދޮރު ލައްޕާލާފަ މި ބުނަނީ ކިހިނެއް ވީ ހެއްޔޭ؟ ބުނީމާ މި ބުނަނީ ތިމަންނައަކީ ދަތުރުވެރިއެކޭ، ދަތުރުގެ މަތީގަ މިހިސާބަށް އާދެވިއްޖެ ރޭގަނޑު ވީއިރުގަ އަހަންނަށް މިރޭ މެހުމާންދާރީކަން އަދާކޮށްދީ ބަލާށޭ، ހެނދުނު ވީމާ ދާނަމޭ. ބުނީމާ މީނާ ބުނެފި، ތިމަންނަ މީ ގޭގަ އެކަނި ހުރި ފިރިހެނެކޭ، ތިމަންނައަކަށް ނުކެރޭނޭ މި ގޭ ތެރެއަކަށް ހިލޭ އަންހެނަކު ވައްދާކަށް، ކޮންމެސް އެހެން ގެއަކަށް ދޭބަލާށޭ. ދެން ތެދެއް، އެ ރޭގަނޑުގެ ބިރުވެރިކަމަކީ ވަރަށް ބޮޑު ބިރުވެރިކަމެއް. ރޭގަނޑުގެ އެއީ ވަރަށް ނާމާން އަދި ހަމަ ފިނިވާނެ. މީހަކު ހަމަ މަރުވެސް ވެދާނެ ފަހަރެއްގެ އެ ރޭގަނޑުގެ އެ ފިނީގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އަދި ފަހަރެއްގަ ބައެއްގެ ހަމަލާއެއްވެސް އައިސްދާނެ. އެހެންކަމުން އަނެއްހެން ބުނެ ކަމުގަ ވާނަމަ، މި ސިކުނޑި ކުޅެލުމަށްޓަކާ އޭނާ މިގަޑީގަ މި އަންނަނީ. އަނެއްކާވެސް ވަގުތުކޮޅެއް ހޭދަކޮށްލާފަ ޓަކި މި ޖަހަނީ. ބުނަނީ ވަރަށް ގިނަ ގޭތަކަށް ގޮއްސީމޭ އެއްވެސް ގެޔަކުން ދޮރެއް ނުހުޅުވިޔޭ، މިގެއިން އެކަންޏަށް ދޮރު ހުޅުވީ، ތިމަންނަ ވައްދަދީބަލާށޭ. ބުނީމަ ބުނަނީ އަދިވެސް ތިމަންނައަކަށް ނުކެރޭނެ. އެހެން ގެޔަކަށް ތަންކޮޅެއް ދުރުގަ ހުރި ގެތައް ވެސް ބަލާބަލާށޭ. އަނެއްކާވެސް އިރުގަނޑެއް ކޮށްފަ މީނާ މި އަންނަނީ، ބުނަނީ ﷲ ގަންދީ ބުނަމޭ، އަހަރެން މިތާ ބޭރުގަ ހުއްޓާ ބަޔަކު އައިއްސަ އަހަންނަށް ހަމަލާއެއް ދީ ނުވަތަ އިއްފަތްތެރިކަން ފޭރިގެން ކަމުގަ ވާނަމަ، ﷲ ގެ ޙަޟްރަތުގަ ކަލޭގެ ޝަކުވާ ކުރާނަމޭ. ކަލޭ އަހަރެން ނުވެއްދީ، ކަލޭ އަހަންނަށް ހިމާޔަތްކަމާ މެހުމާންދާރީ ނުދިނީމައޭ އަހަންނަށް އެކަންތައް ވީ. މިހެން ބުނީމާ އެއްކަލަ އަޅުވެރިޔާ ބިރުގަންނަން ފެށި. ﷲ ގެ ނަންފުޅު ޒިކުރު ކުރުމާ އެކީގަ އޭނާ ބިރުގަންނަން ފެށި. އެއަށްފަހު އޭނާ އެ ބިރުވެރިކަމާ އެކީގަ އަންހެން މީހާ ގޭތެރެއަށް ވައްދާފި. ބުނެފި، ކަލެއަށްވާ ކޮޓަރިއަކީ މިއޭ، މިތަނަށް ވަންނާށޭ، އަލިވީމާ މިތަނުން ނުކުމެގެން ދާށޭ، ދޮރު ހުންނާނެ ހުޅުވާފައޭ، ނުކުމެގެން ދާށޭ، އަހަންނާ ބައްދަލު ކުރަން ހަދާނެ ކަމެއް ނެތޭ. އެއްބަސްވެގެން މީނާ އަންހެން ކުއްޖާ އެ ކޮޓަރިއަށް، ފިރިހެން މީހާ އޭނާ އެ ކޮޓަރިއަށް މިދިޔައީ. ގޮއްސަ އިރުގަނޑެއް ފަހުން ފިރިހެން މީހާއަށް މި އިވެނީ އެ އެއްކަލަ އަންހެން ކުއްޖާ ހުރި ކޮޓަރިން ވަރަށް ބާރަށް އޭނަ ހަޅޭއްލަވާ އަޑު. ވަރަށް ބާރަށް ހަޅޭއްލަވާ އަޑު އިވިގެން އަވަހަށް އޭނަގެ ސަލާމަތަށް މީނާ މިދަނީ. ދިޔައިރު އެއްކަލަ އަންހެން މީހާ މި އޮންނަނީ ތައްޔާރުވެގެން، ރީތިވެލާ ނަލަހެދިލައިގެން، އެ ކޮޓަރި ތެރޭގަ އޮށޯވެލާ މި އޮންނަނީ. ދޮރު ހުޅުވުމާ އެކީގަ ފިރިހެން މީހާޔަށް ދައުވަތު މިދެނީ އެއްކަލަ ޒިނޭގެ ފާޙިޝް ޢަމަލު ކުރުމަށް. މިވަގުތު ވީ އެއްކަލަ އަޅުވެރި ފިރިހެން މީހާގެ ހިތުގަ ދުވަހަކުވެސް އޭނާޔަށް އިޙްސާސް ވެފަ ނުވާ ފަދަ އިޙްސާސްތަކެއް ކެކި އުތުރި އަރަމުން ދިޔަ ވަގުތަކަށް. އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ، ޚަލްޤު ކުރައްވާފަ ވަނީ ޖިންސީ ޣަރީޒާއާ އެކީގަ. އޭނާގެ ޖިންސީ ޣަރީޒާ ކެކި އުތުރި އަރަމުން ދިޔަ. އޭނާގެ ހަވާ ނަފްސު އޭނާޔަށް މިކަމަށް، މި ނުބައި ޢަމަލު ކުރުމަށް ގޮވަމުން ދިޔަ. ޝައިޠާނާ އޭނާގެ ކައިރީގަ މިކަން ކުރުމަށް ހިތްވަރު ދެމުން ދިޔަ. އެވަގުތު ކޮޅުގަ އޭނާ އެ އަންހެން ކުއްޖާއާ ދިމާލަށް ފިޔަވަޅެއް އަޅާލި. އެއްކަލަ މި ހަޅޭއްލެވި އަޑު އިވުނު، ހަޅޭއްލެވުމާ އެކީގަ އެގަޑީގަ އެގޭ ވަށައިގެން ތިބި އެއްކަލަ މިކަންތައް ރޭވި މީހުން، އެމީހުންނަށް އިނގޭ އަނެއްކާވެސް އިރުކޮޅުން އަންނާނެކަން ސިގްނަލެއް، ހަޅޭއްގެ އަޑު އިވުމާ އެކީގަ ދެން ވަންނަން ވީކަން. މިމީހުން ތިއްބާ އެއްކަލަ ހަޅޭކުގެ އަޑު އިވިއްޖެ. އިވިގެން މިމީހުން އަވަހަށް ގޮއްސަ ގޭ ދޮރު ވައްޓާލާފަ މިމީހުން ގޮއްސަ އެ ކޮޓަރި ތެރެއަށް މި ވަނީ. ވަންއިރުގަ މިމީހުންނަށް މި ފެނުނީ އަންހެން ކުއްޖާ މިއޮތީ ބިންމަތީގަ. އެއްކަލަ އަޅުވެރި ފިރިހެން މީހާ ވެސް މިވަނީ ހަމަ ބިންމަތީގަ. އެކަމަކު އަންހެން ކުއްޖާ ވީ ކޮޓަރީގެ އެއް ކަނެއްގަ، އަޅުވެރި ފިރިހެން މީހާ މިވީ ކޮޓަރީގެ އަނެއް ކަނެއްގަ. ދެމީހުން އެއްކޮށެއް ނޫން މިތިބީ. އެމީހުން ދެކެން ބޭނުންވި މަންޒަރެއް ނޫން އެމީހުންނަށް މި ފެނުނީ. އަނެއްކާ އެ އަންހެން ކުއްޖާ ހަޅޭއްލަވަމުން ރޮއެމުން ހޭރެމުން ދަނީ އެގަޑީގަ. މިމީހުންނަށް ވެގެން މިއުޅޭ ގޮތެއް ނޭނގެ. ދެން އެވަގުތު މިމީހުން އަންހެން ކުއްޖާ ކައިރި ގޮސް ސުވާލުކޮށްފި، ކިހިނެއް ވެގެން ހެއްޔޭ މިއުޅެނީ؟ ބުނީމާ އަންހެން ކުއްޖާ ޖަވާބުގަ މި ބުނަނީ، އޭނާ ކޮޓަރިއަށް ވަނޭ ތިމަންނަ ހަޅޭއްލެވުމާ އެކީގަ. ކޮޓަރިއަށް ވަނުމަށްފަހުގަ ދެން އޭނާ ހުއްޓުން އެރިއޭ. އަދި އެހެން ހުރެފަ އަހަންނާ ދިމާލަށް ފިޔަވަޅެއް އަޅާލިއޭ. އެއާ އެކީގަ އޭނާގެ އަތުގަ އޮތޭ ފުޅިބައްތިއެއް. އެ ފުޅިބައްތީގެ ތެރެއިން އޭނާގެ އިނގިލި ކޮށްޕާލިއޭ. ކޮށްޕާފަ އޭނާ ގަދަޔަށް ބުނަމުން ދިޔައޭ، މި ހޫނަށްވުރެ، މި ފުޅިބައްތީގެ މިވާ އަލިފާނުގެ ހޫނަށްވުރެ ނަރަކާގެ ޢަޒާބު މާ ގަދަވެގެން ވާނެ. ނަރަކާގެ ހޫނު މި ފުޅިބައްތީގެ ހޫނަށްވުރެ މާ ގަދަވެގެން ވާނެ. އެއަށްފަހު އަނެއްކާވެސް އޭނަޔަށް ފިޔަވަޅެއް އަޅާލެވުނޭ އަހަންނާ ދިމާލަށް. ހަމަ އަޅާލެވުމާ އެކީގަ އަނެއްކާވެސް އަވަހަށް އިނގިލި ކޮށްޕާލީ އޭގެ ތެރެއަށް. ކޮށްޕާފަ ބުނަމުން ދިޔައޭ މި ފުޅިބައްތީގެ ހޫނަށްވުރެ، މި އަލިފާނުގެ ހޫނަށްވުރެ ނަރަކާގެ ހޫނު މާ ގަދަވެގެން ވާނެ. އެއަށްފަހުގަ އޭނާ ގޮއްސަ އެތާ ކަނަށް ގޮސް އެ ރޯ އޮތްގޮތަށް އަދިވެސް އެއޮތީ ރޯށޭ، އަހަންނަށް މީނާގެ އަޅުވެރިކަމާ، ތަޤްވާވެރިކަމާ، އަހަންނަކަށް ދެން ކެތެއް ނުވާނެ، އަހަރެން މިތަނުން ނެރޭށޭ. އެމީހުން އެ އަންހެން ކުއްޖާ ނެރެފި. ދެން ދިޔައިރުގަ އެއްކަލަ ފިރިހެން އަޅުވެރިޔާ އަދިވެސް މިއޮތީ ރޯން އެތާގަ. މީހުން ބުނަމުން ދިޔަ ކަލޭ ކީއްވެގެން ހެއްޔޭ ދެން ތި ރޮނީ؟ އެ ނުބައި ޢަމަލުވެސް ކަލެޔަށް ކުރެވެން އޮވެފަ ނުކުރަމެއް ނޫން ހެއްޔޭ؟ މި ކޮންކަމަކާހޭ ތި ރޮނީ؟ ބުނީމާ އޭނާ މި ބުނަނީ ތިމަންނާއަށް މި ރޮވެނީ އެ ޢަމަލު ކުރުމަށްޓަކާ އެ އަންހެން ކުއްޖާޔާ ދިމާލަށް ތިމަންނައަށް އެޅުނު ފިޔަވަޅުތަކަށްޓަކައި. އަދި އެކަން ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް. ސުބްޙާނަﷲ. މިފަދަ ވަރުގަދަ ފަހުލަވާނުންނަށް އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. ހަވާ ނަފްސާއި ޝައިޠާނާޔާއި އިންސީންނާއި ޖިންނީންގެ ތެރެއިންވާ ޝައިޠާނުން ވެސް އަޅުގަނޑުމެންނާ ދެކޮޅަށް ރޭވުންތައް ރާވާނެ. އެ ރޭވުންތައް ސަލާމަތްވުމަށްޓަކާ ސާބިތު ޢަޤީދާއެއްގެ މަތީގަ ތިބި ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. ދެން މި އޮންނަނީ އޭނާ ހޭދަކުރާއިރުގަ ކަނާތުން ދޭ އެއްޗެއް ވާތަށް ވެސް ނޭނގޭ ފަދައިން ހޭދަކުރާ މީހާ. އަޅުގަނޑުމެންނަށް ހޭދަކުރުމަކީ މިހާރު ވަރަށް ފަސޭހަ ކަމެއް. އަޅުގަނޑުމެންނަށް ފޯނުން ހަމަ މި އެޕެއް ހުޅުވާލައިގެން ހަމަ މިނިޓެއްގެ ތެރޭގަ ވެސް ބޭނުން ބަޔަކަށް ބޭނުން ފައިސާ ޓްރާންސްފާ ކޮށްލެވިދާނެ. ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ތިބި އަޅުގަނޑުމެންގެ ހޭދައަށް ބޭނުންޖެހިފައިވާ މީހުން، ދިވެހިރާއްޖޭގަ ވެސް އެބައުޅޭ ބަލި މީހުން ވެސް. ޚާއްޞަކޮށް ގާތް ތިމާގެ މީހުންގެ ތެރެއިން ބަލި ބަޔަކު ނުވަތަ އެހީއެއް ޖެހިފައިވާ ބަޔަކު، ފަޤީރު ބަޔަކު އެނގޭ ކަމުގަ ވާނަމަ، އެމީހަކަށް ހޭދަ ކުރުމަކީ އެއީ އަޅުގަނޑުމެން ހިތުން ރުހުމުން ކުރަން ޖެހޭނެ ކަމެއް. ހަމަ އެހެންމެ ވީހާވެސް ސިއްރިއްޔާތުގަ އެކަމެއް ކުރާ ކަމުގަ ވާނަމަ، މި ކެޓަގަރީގެ ތެރެއިން އަޅުގަނޑުމެން ވަދެގެން ހިނގައިދާނެ. ފަހު ކަމަކަށް މި އޮންނަނީ، وَرَجُلٌ ذَكَرَ اللَّهَ خَالِيًا فَفَاضَتْ عَيْنَاهُ. އޭނާ އެކަނިވާ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން އޭނާ ހަނދުމަ ކުރުމުން އޭނާގެ ލޮލުން ކަރުނަ އޮހޮރިގެންދާ މީހާ. މިތާގެ އަސްލު އެކަނިވާ ހިނދުގަ މި ތަންކޮޅު މުހިއްމުވެގެންވާ ސަބަބަކީ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އިންސާނާ އެކަނިވާ ހިނދުގަ އޭނާޔަކީ ޝައިޠާނާޔަށްވާ ދަނޑުބިމެއް ފަދަ ތަނެކޭ. އެއީ އެކަނިވާ ހިނދުގަ އެއްވެސް މީހަކަށް ނުފެންނާނެ. އެއްވެސް އިންސާނަކަށް ދެން އޭނާ ކުރާ އެއްވެސް ކަމެއް ނޭނގޭނެ، ނުފެންނާނެ. ހަމަ އެ ނުފެނުމާ އެކީގަ ވެސް ދެން އޭނާ ފާފަޔަކަށް އަރާ ނުގަނެ، އޭނާ ހެޔޮ ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ހިތްވަރުގަދަ، ވަރަށް ވަރުގަދަ ސާބިތުކަމާ އެކީގަ ހުރި އިންސާނަކަށް އޭނާ ވާނެ. ހަމަ އެހެންމެ އެ ވަގުތުކޮޅުގަ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރުމާއެކީގަ، ދެން އޭނާގެ ލޮލުން ކަރުނަ އޮހޮރިގެންދާ ކަމުގަ ވާނަމަ، އޭނާއަކީ ޙަޤީޤީ ލޯބި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ ލޯބިވާ މީހެއް. ސަބަބަކީ، ފަހަރެއްގަ މިސާލަކަށް މިސްކިތެއްގެ ތެރޭގަ މީހަކު ރޮއެފާނެ. އެ ވެދާނެ ހަމަ އިޚްލާޞްތެރިކަމާއެކީ ރުއިމަކަށް ވެސް ވެދާނެ. ހަމަ ވެދާނެ ފަހަރެއްގަ މީސްތަކުންނަށް ދެއްކުމަށްޓަކާ ވާ ރުއިމަކަށް ވެސް. އެހެން ނަމަވެސް، އެކަނި ވާ ހިނދުގަ އޭނާ އެ ރޯ ރުއިން ނީންނާނެ އެއްވެސް ކަހަލަ ތުހުމަތެއް ނޯންނާނެ ކުރެވެން އޭނާގެ އިޚްލާޞްތެރިކަމާ އެކީގަ. އިޚްލާޞްތެރިކަމާ މެދުގަ އެއްވެސް ތުހުމަތެއް ކުރާނެ ޖާގައެއް ވެސް ނޯންނާނެ. ސަބަބަކީ އެވަގުތު އޭނާ އެއްވެސް ދެއްކުންތެރިކަމެއް ނެތި، ﷲ ތަޢާލާ މަތިން ހަނދުމަ ކުރުމުން އޭނާޔަށް ރޮވޭ ކަމުގަ ވާނަމަ، އޭނާ ﷲ ތަޢާލާޔަށް ފުރިހަމަ އިޚްލާޞްތެރިކަމާ، ޚުޝޫޢަތްތެރިކަމާއެކީގަ އަޅުކަން ކުރާ މީހެއް އޭނާޔަކީ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެންވެސް ބަލަންވާނެ މި ހަތް ކެޓަގަރީގެ ތެރެއިން، ކެޓަގަރީގެ ތެރެއިން ނުވަތަ މި ހަތް ކެޓަގަރީ، ހުރިހާ ކެޓަގަރީގެ ތެރޭގަވެސް ހިމެނޭ ބައެއްކަމުގަ ވުމަށް މަސައްކަތް ކުރަންވާނެ. އެއާއެކީގަ ޤިޔާމަތް ދުވަހު ޢަރުޝީގެ ހިޔާ ލިބޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ދިޔުން އެއީ އަޅުގަނޑުގެ ދުޢާއަކީ. މިއާއެކީގަ މި ކުރު ދަރުސް ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.